ಮೊದಲ ಅವತಾರ ಪುಷ ದೈವರಾಜಗಳಿಗೆ ಗುರುವೋಡು ಗಗ್ಗಾರ್ ತೆಚ್ಚಿನ ಬತ್ತುಂಡೆ ಗಗ್ಗಾರ್ ತೆಚ್ಚಿನ ಕೊಟ್ಟು ಪಂಜಾರಾವರ ಪಂಚಾಮೂರ್ತ ಬಿತ್ತಿನ ಸಮಯ ಸಂದರ್ಭ ಮಿತ್ತು ಸ್ವಾಮಿನ ಧರ್ಮನಂದರಿದ್ದು ಭೂಮಿ ತಾಯಿನೆಟ್ಟಿಡು ಗ್ರಾಮೋಡು ಗ್ರಾಮ ದೇವರ ಕಟ್ಟೆಡಮ್ಮ ಕೊಲ್ಲೋಡು ಮುಖಾಮಿಕ ಹಣ್ಣು ಕಟ್ಟೆಡ ಮಾತಾ ಈಶ್ವರಮ್ಮ ದುರ್ಗದ ಕಟ್ಟೆಡ ಮಂಗಾಲಿ మీ ధర్మస్థల ఉడే మంజునాథ సత్యదేవ సత్యడు మీ నాలుగు రాజదేవర మనసు తగ్గదు మీ దైవరాజ గులిగి ఎన్పినాడు మట్టుకు అప్పేరు పండ గుల్లలు అక్క నెలవుల్ల బార సంఖ్య పొంజవు అమ్మేరు పండ గుల్లి అమ్మే వాయుభద్ర కుమారి ఎడతు భద్రాడు వలతు భద్రాడు 24 జోకులు అప్పెన పంజిరి జన బిత్తిన సమయ సందర్భుడు బయట బరడప్ప కేండేరు దేవేరు కొత్తిన సురమార్గుడు బల్లె బల్లె పట్టి కొత్తిన సురమార్గుడు బతుండ ఎంకలు మైలిగాప పండేరు అవర్తుడు నెత్తి ఉడే తొంద బర్పೆ పండేరు నెత్తి ఉడే తొంబత్తు నమ్మన శాపకు పూర్వారు బాల్లె పండేరు ఎరిదర్తొంద బర్పೆ పండే ఎరిదర్తొంద బతుండ నమ్మలన శాపకు పూర్వారు బాల్లె పండేరు పంజిదర్తొంద బర్పೆ పండే అప్ప ఎన్న శాపకు పూర్వ పండే అవర్తుడు అప్పెడ పండేరు బంగారు ధరలోన బతులు అప్పెన బలత సిరిమిరిని దర్కదు దాసిమిత బరలాదు